उत्थाप्यापाय युद्गाथा युद्गावः तत्स्तोयं प्रकृतिस्थितम् हरे कृष्ण प्रभु। विपन्नान् विषपानेन भुजगाधिपम् उत्थाप्य अपाय धावः ततोऽयं प्रकृतिस्थितम्। हरे कृष्ण प्रभु। हरे कृष्णा प्रभु जी। विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाय यद्गावः ततोऽयं प्रकृतिस्थितम्। हरे कृष्ण। हरे कृष्ण। विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाय यद्गावः ततोऽयं प्रकृतिस्थितम्। हरे कृष्ण। हरे कृष्णा प्रभु जी। विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाय यद्गावः ततोऽयं प्रकृतिस्थितम्। हरे कृष्ण प्रभु। विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाय यद्गावः प्रकृतिस्थितम्। हरे कृष्ण प्रभु जी। विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाय यद्गावः ततोऽयं प्रकृतिस्थितम्। हरे कृष्ण प्रभु जी। विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाय गदावत् ततोऽयं प्रकृतिस्थितम्। हरे कृष्ण। विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाय यद्गावः
उत्थाप्यायद्गावः वसतोऽयं प्रकृतिस्थितं ततोऽयं प्रकृतिस्थितम् ఎవరు చదువుతున్నారా శ్లోక? హరే కృష్ణ ప్రభుజీ. విపన్నాన్విషపానేన విషపానేన గృహ్య భుజగాదిపం భుజగాదిపం ఉత్థాప్య పాయయద్గావః తత్తోయం ప్రకృతిస్థితం. హరే కృష్ణ. విపన్నాన్ విపన్నాన్ గొప్ప కష్టములందు కలతనొందిరి. కష్టములందు విషపానేన విషపానేన విషమును త్రాగి నిగ్రహ్య నిగ్రహించి భుజగ అధిపం సర్పాధిపతి ఉత్థాప్య బయటకు వచ్చిన పిదప అపాయయత్ త్రాగింప చేసెను. ఆవహ గోవులు జలము ప్రకృతి సహజముగా స్థితం నెలకొని ఉన్నది. యమునా నది ఎందలి కొంత భాగము సర్పాధిపతిచే కాళీయుడు విషప్రాయమైన కారణముగా బృందావన వాసులు గొప్ప కష్టములచే కలతనుంది. ఆ దేవదేవుడు జలమునందలి సర్పరాజును దండించి తరిమివేశాను. నది నుండి బయటకు వచ్చిన పిదప అతడు గోవులచే నీటిని త్రాగించి జలము తిరిగి తన సహజ స్థితికి వచ్చినదని నిరూపించెను. యమునా నది ఎందలి కొంత భాగము సర్పాధిపతిచే కాళీయుడు విషప్రాయమైన కారణముగా బృందావన వాసులు గొప్ప కష్టములచే కలతనొందిరి. ఆ దేవదేవుడు జలమునందలి సర్పరాజును దండించి తరిమి వేసెను. నది నుండి బయటకు వచ్చిన పిదప అతడు గోవులచే నీటిని త్రాగించి జలము తిరిగి తన సహజ స్థితికి వచ్చినది నిరూపించెను. ఇంకొక శ్లోక చదువుతాము. అయాజయద్ గోసవేనా గోపరాజం ద్విజోత్తమైః తస్య చోరుభారస్య తద్వ్యయం విభుః నిర్వహింపజేసెను. సవేనా ఓ అర్చనము ద్వారా గోపరాజం గోపుల రాజు ద్విజ ఉత్తమైః
విద్వాంసులకు బ్రాహ్మణులచే విద్వాంసులకు బ్రాహ్మణులచే విత్తస్య ధనమును భారస్య గొప్ప సంపదను చికీర్షన్ చేయగోరుచు ఉపయోగము గొప్ప దేవదేవుడు శ్రీకృష్ణుడు నందమహారాజు యొక్క ధనమును గో అర్చనమునకై వినియోగింపగోరెను. దానితో పాటు స్వర్గాధిపతి ఇంద్రునికి గుణపాఠము సైతము చెప్పగోరెను. ఆ విధంగా అతడు విద్వాంసులకు బ్రాహ్మణుల సహాయమున గో అర్చనము పచ్చిక బయళ్ళు గోవుల అర్చనము పచ్చిక బయళ్ళు గోవుల అర్చనము కావింప తండ్రికి ఉపదేశించెను. దేవదేవుడు శ్రీకృష్ణుడు నందమహారాజు యొక్క ధనమును గో అర్చనమునకై వినియోగింపగోరెను. దానితో పాటు స్వర్గాధిపతి ఇంద్రునికి గుణపాఠము సైతము గోరెను. ఆ విధంగా అతడు విద్వాంసులకు బ్రాహ్మణుల సహాయమున గో అర్చనము పచ్చిక బయళ్ళు తండ్రికి ఉపదేశించెను. భాష్యము కొంత పెద్ద ఇదే పారా ఉంది. భాస్కర్ ఇప్పుడు మీరు స్టార్ట్ చేయండి, తర్వాత సూర్యప్రకాష్ రావు కంటిన్యూ చేయొచ్చు. హరే కృష్ణ ప్రభు. భాష్యము ఎల్లరకు గురువైన కారణమున శ్రీకృష్ణ భగవానుడు తన తండ్రి నందమహారాజుకు సైతము బోధ గావించను. నందుడు ధనవంతుడైన కౌలదారుడను పెక్కు గోవులకు అధిపతియును అయ్యుండెను. ఆనవాయితీగా అతడు ప్రతి సంవత్సరమును స్వర్గాధిపతి ఇంద్రుని పూజను అతి వైభవంగా నిర్వహించేవాడు. సామాన్య ప్రజానికమునకు అట్టి దేవతార్చనము సైతము వేద వాంగ్మయమున ఉపదేశింపబడినది. భగవానుని గొప్పదైన శక్తిని వారు అంగీకరించినట్లు చేయుటకు అది తెలుపబడింది. విశ్వకలాపులకు సంబంధించిన పలు కర్మల నిర్వహణ కార్యమును చక్కగా వీక్షించుటకు భగవానునిచే నియమింపబడిన సేవకులే దేవతలు. కనుకనే దేవతలు ప్రత్యుత్తము మనుజుడు యజ్ఞ నిర్వహణ కావించవలని వైదిక గ్రంథములందు ఉపదేశింపబడినది. కానీ దేవదేవుడకు శ్రీకృష్ణుని భక్తుడైన వాడు దేవతలకు ప్రీతిని కలిగించిన అవసరము లేదు. ధనసామాన్యము చే దేవడు దేవతార్చనము దేవదేవుని పరమశ్రేష్టత్వమును సమ్మతించుటకు చేయబడిన ఏర్పాటు వంటిది. కానీ దాని అవసరం ఏమాత్రము లేదు. కేవలం భౌతిక లాభముల కొరకే అటువంటి ప్రియమమును గూర్చడి కార్యము సాధారణంగా ఉపదేశించబడును. చదువుతాడేమో అడగండి ప్రభు. ఆయన హరే కృష్ణ. ఈ శ్రీమద్ భాగవతములోని ద్వితీయ స్కందమున ఇదివరకే మనము చర్చించినట్లుగా దేవదేవుడు శ్రీకృష్ణ భగవాను పరమశ్రేష్టత్వమును అంగీకరించిన వాడు గౌణ దేవతలను అర్చింప అవసరము లేదు. అల్పజ్ఞ జీవులచే అర్చింపబడి ఆరాధింపబడిన దేవతలు కొన్ని మార్లు అధికారముచే గర్వితులై భగవాను శ్రేష్టతనే వరుతురు. శ్రీకృష్ణ భగవానుడు ఈ విశ్వమనందు ఉపస్థితుడై
ఉన్నప్పుడు ఆ విధముగా జరిగి ఉండెను. కనుక అతడు స్వర్గాధిపతి ఏగు ఇంద్రుని గుణపాఠం చెప్పగోరెను. అందుచే శ్రీకృష్ణుడు ఇంద్రయజ్ఞమును నిలిపివేసి గోవులను మరియు గోవర్ధన పరమపై ఉన్న పచ్చిక బయళ్లను అర్చించడం ద్వారా ధనమును సద్వినియోగపరచమని నందమహారాజుతో పలికెను. ఈ కర్మ ద్వారా శ్రీకృష్ణ భగవానుడు మానవ సంఘమునకు బోధించినదేమనగా అనగా భగవద్గీత యందు ఉపదేశించినట్లు ప్రతి ఒక్కరూ తమ సమస్త కర్మలు మరియు వాని ఫలం ద్వారా ఆ దేవదేవుని అర్చింపవలెను. అదే వాంఛిత జయమును కలిగించును. వైశ్యులు తమ కష్టార్జిత ధనమును దుర్వినియోగపరచుటకు బదులు గోవులకును పచ్చిక బయళ్లకును అంటే పొలము రక్షణము నొసగవలసినదిగా ప్రత్యేకించి ఉపదేశింపబడినది. ఆ కార్యము భగవానుని సంతృప్తిపరచగలదు. మనుజుని విద్యుక్త ధర్మము యొక్క పూర్ణత్వము అనగా అది తనను తన జాతికి లేదా తన దేశమునకు సంబంధించిన ధర్మము యొక్క రంగములందు అనున్నది భగవానుడు ఎంతవరకు సంతృప్తి చెందిన నాడనేది విషయమును బట్టియే నిర్ణయింపబడును. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇది కాళియా. సో కాళియా సర్పము. సో ఎంత విషం పూర్తిగా ఉన్నారు అంటే చెప్తారు, వాళ్ళు నివసించే ఆ ఒక సరోవరం యమునా నది భాగంలో ఏది ఒక వృక్షము కూడా అక్కడ అంత మరణించింది. ఒక చెట్టు యావదిల్లి కూడా లేదు. ఎంతో ఫుల్ ఆ చుట్టూ అంతా పొగ, అంత విష ఇది వస్తుండే వాళ్ళు ఉండే. చెప్తారు ఎంతో సామాన్య సర్పం కాదు, ఎంతో పడుగులు. సో మెనీ హుడెడ్, ఎంతో తలలు ఎంతో ఉండి ఇది ఉన్నాయి. అట్లా సర్పాలు మనకి భూలోకంలో కనుక ఉండొచ్చు. అయితే క్రింద లోకాలు అతల విత్తల సుతల తలాతల రసాతల పాతాల క్రింద ప్రదేశాల్లో ఈ సర్పాలు ఉన్నాయి. సో ఎంతో పడుగులు, ఎంతో తలలు ఉండి వాళ్ళ విషయము అంతా ఇంకా చాలా ఎక్కువగా ఉంది. చాలా శక్తిమంతులు వాళ్ళు. సో ఇప్పుడు ఇక్కడ కాళియా వచ్చి యమునా నదిలో వాళ్ళు ఆశ్రయం పొందారు. ఎందుకంటే కాళియాకి ఒక వెనకాలే జరిగే ఒక సన్నివేశం గుర్తొస్తుంది వాళ్ళకి. ఒక టైంలో గరుడ వాళ్ళని శిక్షించినప్పుడు వాళ్ళని అప్పుడు గరుడదే వాళ్ళ భయం నుండి వాళ్ళు యమునా నదికి వచ్చి వాళ్ళు ఆశ్రయం తీసుకుంటారు. అంటే శౌబర ముని అని వెనకాలి ఇంకొక గొప్ప ముని, ఆ వ్యక్తి గరుడాకి వాళ్ళు ఒక శాపం వేసి ఉంటారు, మీరు ఇక్కడ వస్తే మా అంత్యం అవుతుంది. యాక్చువల్లీ గరుడ వాళ్ళకి ఏం కాదు, వాళ్ళకి భగవంతుడా శుద్ధ భక్తులు వాహన. సో అయితే వాళ్ళు కూడా ఎనీవే ఒక ఋషి, గొప్ప ఋషి, సో ఒక బ్రాహ్మణుడు. సో చెప్పే మాట. సో అది వాళ్ళ ఒక గౌరవం నుండి వాళ్ళు యమునా దీనికి రారు, యమునా నది దగ్గర. సో అది తెలిసి కాళియా వచ్చి ఎక్కడ ఆ సరోవరం యమునా నది దీంట్లో ఉండే ఒక సరోవరంలో ఆశ్రయం తీసుకున్నారు. సో అతి స్వభావమే. సో వాళ్ళు అక్కడ ఉంటేనే ఇప్పుడు ఫుల్ ఎంత విషము అంటే ఇప్పుడు చెప్తుండేది. అక్కడ ఎవరికి కూడా అక్కడ ఆ నీళ్లు, యమునా నది అంత పవిత్రమైనది, అంత శుద్ధమైనది. ఎవరు దాని లాభం తీసుకుంటే అవుతాయి.
అక్కడ ఉండే ఆ యమునా నది ఆ భాగంలో ఉండే ఆ తటమున ఉండే అంత వృక్షాలంతా అంతా మరణం పొందేది. ఒకటే ఒకటి వృక్షం ఒకటి ఉండే అని చెప్తారు. అదొక వృక్షం ఒకటే అక్కడ అది నిలుచుకొని ఉండే, అది కూడా ఫుల్ దానంతా ఆకులు అంతా ఏముంది అంతా కూడా లేవు, కేవలం అది ఒక దీనిగా నిలుచుకోవాలి అంతే. చాలా పెద్ద మాన్ చెప్తారు. దానిపైన గరుడ కొంత అమృతమో ఏమో పోసారు అని చెప్తారు. దాని నుండి ఆ ఒక వృక్షం ఉండే అని చెప్తారు. అంటే గరుడ తెలుసు ముందు శ్రీకృష్ణుడు వచ్చి ఈ కాళీయ వెనుక పైన ఆ యాక్షన్ తీసుకుంటారు. ఈ వృక్షం పైన నిలుచుకొని వాళ్ళు యమునా నదిలోగా దుముకుతారు అని కూడా తెలుసు అని చెప్తారు. సో ఎనివే అదొక వృక్షం ఒకటి ఉండే అంతే. ఆవిడకి ఇప్పుడు కాళీయ దీని నుండి ఒక రోజు కృష్ణుడు చూసింది తన అంత గోవులు అందరూ ఆ యమునా నది నీళ్లు త్రాగి ఎక్కడ కాళీయ ఉన్నారో అందరూ కూడా మరణించినట్లు అన్కాన్షియస్. కృష్ణుడు స్నేహితులు కూడా అంత గోబాలులు వాళ్ళు కూడా యమునా నది నీళ్లు తాగి వాళ్ళు కూడా అన్కాన్షియస్ మూర్ఛితులై ఉన్నారు. సో అప్పుడు కృష్ణుడు పాస్ట్ టైం. సో కృష్ణుడు ఆ పెద్ద మాను ఆ పెద్ద వృక్షం ఏమిటి ఉంది ఆ దానిపైన నిల్చుకొని యమునా నదికి జంప్ చేశారు చెప్తారు. ఆ జంప్ చేసింది కృష్ణుడు ఏమి చిన్న కుమారుడు అంతే. అయితే కృష్ణుడు జంప్ చేసింది ఫోర్స్ ఎంతగా ఉండే అంటే ఆ యమునా నదిని రెండుగా అయినట్లు ఒక విధంగా అయినట్లు మళ్ళీ అంత శబ్దము ఈ కాళీయకి అది సహించక కాదు. సో సహించక వ్యక్తి బయట వస్తాడు. ఆ కాళీయ వచ్చి కృష్ణుని త్వరనే తన దీంట్లో కాయిల్స్ దీని నుండి తోకలు దాని తోక దాన్ని బ్యాక్ సైడ్ దీని నుండి ఇచ్చేస్తాడు, బంధించుతాడు. అంటే ఈ విషయం అంతా ఈ బృందావన వాసులకి తెలుస్తుంది. ఈ కాళీయ కృష్ణుడిని చుట్టి పెట్టారు అని. సో కృష్ణుడు ఒక దివ్య లీల చెప్తారు. ఆల్మోస్ట్ 2 hours గా కృష్ణుడు అలాగే కాళీయ ఒక దీంట్లో బంధించి ఉన్నారు. ఫస్ట్ గా నందమహారాజు యశోదమ్మ ఎంత వస్తారు వాళ్ళకి కృష్ణుడిని ఇప్పుడు ఆ పెద్ద సర్పము పెట్టుకునేసింది, కృష్ణుడు అంత్యం అవుతుందేమో అని వాళ్ళకి ఒక కలత ఒక విధంగా. సో కొంత సమయం కృష్ణుడు అలాగనే ఉన్నారు. తర్వాత చాలు నేను వీళ్ళకి అన్నెసరీ యాంగ్జైటీ ఇచ్చింది చాలు అని భగవంతుడు ఆ కాళీయ నుండి ఫ్రీ అయ్యి తర్వాత కృష్ణుడు ఒక డాన్స్. సో భగవంతుడికి అన్ని కూడా ఒక ఆట క్రీడ అంతే. భగవంతుడికి ఒక పడగ పై నుంచి ఇంకొక పడగ, ఒక తల పై నుంచి ఇంకొక తల. సో భగవంతుడు దానిపైన జంప్ చేసి శిక్షించేది ఎవరిని? కాళీయాని. చెప్తారు ఒక్కొక్క టైం భగవంతుడు పెట్టినప్పుడు కాళీయలో ఉండే విషం అంతా కూడా బయట వస్తుంది. అంత సంపూర్ణ విషం ఏమి ఉంటుంది దేహము అంతా కూడా బయట వస్తుంది. వాడికి లాస్ట్ గా అవగాహన అవుతుంది, ఓ ఇది మా దేవాది దేవుడు శ్రీకృష్ణుడే అని ఒక అవగాహన కూడా అవుతుంది కాళీయకి. అంత కల్మషాలు అంత విషము అంత వెళ్ళినాక పవిత్రమైనప్పుడు వాళ్ళకి అవగాహన. సో లాస్ట్ గా వాళ్ళ పత్నిలు నాగపత్నిలు వాళ్ళు వచ్చి కృష్ణుడికి వాళ్ళు ప్రార్థిస్తారు, దయచేసి వీళ్ళని క్షమించండి. సో ఎంత అవుతానో వీళ్ళు నీ యొక్క అంశమే, మమైవ అంశ జీవలోకే జీవభూత సనాతన. సో నీ యొక్క సంతానమే ప్రతి ఒక్కరు. సో దయచేసి వీళ్ళని శిక్షించదండి, మా భర్తుడు, సో వీళ్ళని రక్షించండి అని వాళ్ళ ఒక మనవి. దానిపైన భగవంతుడు లాస్ట్ గా వాళ్ళని విడిచేసి అయితే ఆర్డర్ ఆదేశం, ఈ ఒక యమునా నదిలా ఉండరాదు. సో నువ్వు దూరంగా ఉండే సముద్రం, సో అక్కడ ఉండొచ్చు. చెప్తారు ఇప్పుడు కూడా కాళీయ ఫిజీ ఐలాండ్స్ దగ్గర వాళ్ళ నివాసం అని చెప్తారు ఇక్కడ. సో ప్రభుపాదులు కూడా అక్కడ మన మందిరం అక్కడ చేసినప్పుడు కాళీయని శిక్షించే భగవంతుడు ఒక రూపంలో అక్కడ ప్రతిష్టాపన చేశారు ఫిజీ ఐలాండ్స్ లో మన సెంటర్, ఇస్కాన్ సెంటర్. సో ఇది చెప్తారు కాళీయ ఒక విధంగా ఏదో ఒక వెనకాలి ఒక పాపకర్మలో ఇంకొక నుండి ఆ దేహం అంతా తామసికమైన దేహం పొందారు. అది ఒక సర్పదేహం, విష సర్పదేహం. అయితే భగవంతుడే తన తలపైన వాళ్ళ కాళ్ళు పెట్టారు, స్పర్శించారు అంటే వాళ్ళ భాగ్యము. అది సామాన్య ఎవరికి దొరకదు. అది భక్తులు ఆశించుతున్నారు, అయితే దొరక ఉండొచ్చు. అయితే ఈ దేహంలో ఉండే వ్యక్తికి దొరకాలి అంటే వెనకాల ఎప్పుడో వాళ్ళు భక్తిగా ఉండాలి.
ఒక టైం అవ్వచ్చు, ఎవరైనా భక్తులు కొంత అపరాధం నుండి వాళ్ళ పతనం అయ్యి స్థితి ఉండొచ్చు. అలాగే నేను ఏమో అయితే కాళియా భగవంతుని అనుగ్రహంని చివరికి పొందారు వాళ్ళు. సో వాళ్ళు పొందారు వాళ్ళు. సో రిసిపియంట్ ఆఫ్ కృష్ణాస్ మర్సీ కాళింగ కూడా కాళియా. సో ఇక్కడ మళ్ళీ మీకు చెప్తున్నారు భగవంతుడు దీన్ని వాళ్ళని తరిమివేసిన తర్వాత ఆ గోవులకి నీళ్లు త్రాగేదానికి ఆదేశించి వాళ్ళు త్రాగారు. సో అందరూ చూడొచ్చు, అంత విషపూరితమైన ఈ యొక్క సరోవరము, ఈ నది త్వరనే అంత పరిశుద్ధమైంది. సో ఇది ఎలా సాధ్యమవుతుంది? ప్రతి ఒక్కటి సాధ్యమవుతుంది. భగవంతుడు అచింత్యుడు. భగవంతుడు అంత కల్మసంగా ఉండే వ్యక్తిని ఒక క్షణంలో భగవంతుడు పరమ పరిశుద్ధుడుగా మార్పొచ్చు. అది సటిల్. ఇది యాక్చువల్లీ బయట ఇది భౌతికమైనది, గ్రాస్. సో దీని కింద ఇంకా చాలా కష్టం. అంటే మన స్వభావం, మన రాజస, తామస, కామ, క్రోధ, లోభ, మోహ, మద, మత్సలు ఇవంతా మనకి ఏం నిండింది. దీన్ని పరిశుద్ధం చేసేది చాలా కష్టం ఉంది. సో భగవంతుడు దీన్నే చేసేటప్పుడు ఈ బయట కనిపించే ఒక గ్రాస్ పదార్థాలు, కల్మషాలని పరిశుద్ధం చేసేందుకు ఏం కష్టం? భగవంతుడికి ఏది కష్టం లేదు. సూర్యుడు చెప్తారు, సూర్య అది అన్ని వైపు తన కిరణాలు పెడుతుంది, అది అన్ని వైపు అది పరిశుద్ధం చేస్తుంది. సూర్యుడికి అదొక శక్తి ఉంటుంది. సూర్యుడికి అలా శక్తి ఉన్నప్పుడు భగవంతుడికి ఇంత శక్తి ఉండొచ్చు. భగవంతుడు ఒక క్షణమే సంపూర్ణ యమునా నది కలియాది విషం నుండి పరిశుద్ధం చేశాడు. భగవంతుడు ఏం కావాల్సి చేయొచ్చు? స్టెరిలైజేషన్ ఇంకొకటి ఏది కావాలంటే చేయొచ్చు. మనం ఒకసారి అనుకుంటాము, ఇంత పొల్యూషన్ అయింది, మాలిన్యం అయింది, ఎయిర్ పొల్యూషన్, వాటర్ పొల్యూషన్, అంతా సమస్త భూలోకమే నాశనం అయిపోయింది. యాక్చువల్లీ విజ్ఞానులు వాళ్ళు చెప్తారు కొంతమంది, ఇది నెక్స్ట్ జనరేషన్కి ఉండే కాదు, 30 సంవత్సరాలు 50 సంవత్సరాలకి అంతా నాశనం అయిపోయింది. గాలి నాశనం అయింది, నీరు నాశనం అయింది, భూమి నాశనం అయింది. మీ క్యాల్కులేషన్ లో కరెక్ట్ అది. అయితే ఈ కంట్రోల్ ఎవరికి ఉంది? కృష్ణుడి కంట్రోల్. సో అదే టైం కృష్ణుడికి ఎప్పుడు దీన్ని ఒక అంత్యం చేయాలి, ఎప్పుడు ప్రళయం చేయాలి, ఎప్పుడు దాన్ని పరిశీలించే భగవంతుడి కంట్రోల్లో. మనకి టెక్నాలజీ, ఆ సైన్స్, ఆ విజ్ఞానం తెలియక ఉండొచ్చు. మనము ఆఫ్ సైన్స్, మనకు తెలిసిండేది అర్థం అంతే. ఏది కూడా ఎక్కువగా నాశనం చేసే ఒక విజ్ఞానమే తెలుసు మాకు, అంతే మనకు. అయితే భగవంతుడు దాన్ని కూడా భగవంతుడు నివారించే టెక్నాలజీ, విజ్ఞానము అన్ని కూడా భగవంతుడు తెలుసు. సో భగవంతుడికి ఒక క్షణం మాత్రం అంతే, భగవంతుడు ఒక సంకల్పం అంతే. భగవంతుడికి ఏది కూడా కష్టం కాదు. భగవంతుడి ఇచ్చ అయింది, అది పరిశుద్ధం కానీ అంటే త్వరనే తన ఆదేశం పైన దేవతలు ఉన్నారు, దేవతల కంట్రోల్లో ఉండే ఈ ఎనర్జీస్ ఉన్నాయి, భౌతిక శక్తులు, గాలి, నీళ్ళు, ఇవంతా త్వరనే అంత పరిశుద్ధులైపోతుంది. ఏది కూడా కష్టం కాదు భగవంతుడికి. ఈ ప్లాస్టిక్స్, పెట్రోల్ ఇవంతా వింటుంటే ఎంత పొల్యూషన్ ఎంత అనిపిస్తుంది. భగవంతుడికి ఏది కష్టం కాదు, శ్రీకృష్ణుడికి ఏది కష్టం కాదు. సో మనం ఏం చేయాలి? ఇప్పుడు శ్రీకృష్ణుడు ఇచ్చిన విధానం మనం సంకీర్తన చేయాలి. యజ్ఞై సంకీర్తన ప్రాయ యజంతి సుమేధ సహా. శ్రీ చైతన్య మహాప్రభు చెప్పినట్లు సర్వసిద్ధి హోయ్ తొమారా. ఈ ఒక హరే కృష్ణ మహామంత్రము, దీన్ని జపించేది, దీన్ని ఒక సంకీర్తన చేసేది, ఈ విధానం అనుసరించాలి అంతే. సో అంత వేరే అంతా భగవంతుల అనుగ్రహం నుండి ఆటోమేటిక్ గా ఎంత కల్మషం ఉంటేనో అన్ని కూడా పరిశుద్ధం అయిపోతుంది. సో నెక్స్ట్ శ్లోక ఇక్కడ గోవర్ధన గిరిదారి. సో భగవంతుడు ఇంద్రుడు భక్తుడే ఎంత అవుతాను. సో అసురుడు అంటే భగవంతుడు ఇంద్రుడిని కూడా వధించుతుంటాడు. అయితే ఇంద్రుడు అసురుడు కాదు, ఇంద్రుడు ఒక భక్తుడు. అయితే ఒక్కొక్క టైము ఆ సకామ భక్తులు వాళ్ళు ఇంకా అంత పరిశుద్ధమైన స్థితిలో లేదు అని చెప్పవచ్చు. వాళ్ళ గురించి మనకినా చాలా పైన ఉన్నారు, దాంట్లో ఏమీ సందేహం లేదు. ఆ స్థానంలో ఉన్నారు అంటే భగవంతుడు ఒక డైరెక్ట్ అపాయింట్మెంట్. అయితే కూడా వైకుంఠ ప్రదేశంలో ఉన్నట్లు శుద్ధ భక్తులు, లేకుంటే వ్రజవాసులు ఉన్నట్లు శుద్ధ భక్తులు కాక ఉన్నారు వాళ్ళు. సో వాళ్ళు ఒక టైం వాళ్ళ పొజిషన్, వాళ్ళ పదవి నుండి కొంత అహంకారం, గర్వం పొంది వాళ్ళు 7 రోజులు సతతంగా వర్షము తెప్పిస్తారు. సో అప్పుడు భగవంతుడు ఒక రెస్పాన్స్, భగవంతుని వాళ్ళు శిక్షించలే నేరంగా. సో నీది ఎంతే శక్తి ఉంటేనో నా చిన్న వేళ్ళలో నేను మేనేజ్ చేస్తాను అని భగవంతుడు చిన్న లెఫ్ట్ హ్యాండ్, కుడి చెయ్యి కాదు లెఫ్ట్ హ్యాండ్, సో దాని చేతిలో భగవంతుడు తన చిన్న వేళ్ళలో అసంపూర్ణ ఇంద్రుడ శక్తి ఏమీ చేసే కాదు.
ఇంద్రుడు ఎంత వర్షాలు పంపుతాను, ఎంత మేఘాలు పంపుతాను, ఏది వాడు స్వయంగా వాళ్ళు వచ్చి చేస్తాను, ఏమీ చేసే కాలే బృందావనం. సో భగవంతుడా శక్తి, భగవంతుడు అచింత్య శక్తి. సో అప్పుడు కూడా దాని వెనకాలి భగవంతుడు అదే ఆ ఇన్సిడెంట్స్ జరిగే ముందు నంద మహారాజుకు ఉపదేశించాడు. సో అది ఇక్కడ చెప్తున్నారు. సో ఎల్లరకు గురువైన కారణమున శ్రీకృష్ణ భగవానుడు తన తండ్రి నంద మహారాజుకు సైతం బోధ కావించాడు. సో భగవంతుడు ఎల్లప్పుడూ జగద్గురు, వందే కృష్ణం జగద్గురు. సో తన తండ్రికి కూడా భగవంతుడు గురువునే. సో భగవంతుడు ఒక టైంలో నంద మహారాజుకి చెప్తారు, మీరేం చేస్తున్నారు, ఏమో పెద్ద పెద్ద యాగాలు, అంత వ్యవస్థలు చేస్తున్నారు, అంత ప్రసాదం ఆహారం అంతా తయారు చేశారు, ఎంతో బ్రాహ్మణుని పిలిచారు, ఏది జరుగుతా ఉంది? సో వాళ్ళు తండ్రి చెప్తారు. తండ్రి ఫస్ట్ గా ఆన్సర్ చేయరు, ఏమి చిన్న కుమారుడు, బిజీ ఉన్నారు వాళ్ళు అంత అరేంజ్మెంట్స్ లో. సో లేదు, అది కృష్ణ ఫోర్స్ చేస్తారు తండ్రికి. ఫోర్స్ అంటే లేదు, మీరు నాకు చెప్తాలే, నేను మీ పుత్రుడు. సో ఎవరికి మీరు ఒక సీక్రెట్ పెట్టుకుంటేనో మీ ఫ్యామిలీలో ఒక సీక్రెట్ పెట్టుకోరాదు కదా, మీరు ఏం చేస్తున్నారు నాకు మీరు దయచేసి చెప్పాలి. మీరు చెప్పక మీరు ఏమో కార్యకలాపాల్లో ఉన్నారు. కృష్ణుడికి అంతా తెలుసు, సర్వ అంతర్యామి భగవంతుడు. అవుతే కూడా నంద మహారాజునే చెప్పని అని నంద మహారాజు తర్వాత, అవును ఇది మనం చేస్తా ఉండేది ఇంద్రయాగము. ఇంద్రయాగం అనేది ప్రతి ఒక్కరూ మానవ సమాజంలో చేయాలి. ఇంద్రుడి నుండినే మనకి వర్షం దొరుకుతుంది. సో ఈ కృతజ్ఞ భావంని మేము ఈ రుణంని తీర్పేదానికి మనము ఇంద్రయజ్ఞం ఆచరించాలి అని నంద మహారాజు సమాధానం ఇస్తారు. కృష్ణుడు తర్వాత ఇంద్రుడు అది వర్షం నుండి వర్షం వచ్చేది ఇంద్రుడు, ఇది కాదు. సో మనము మన కార్యకలాపాలు చేసేది, కర్మం చేసేది, దాని అనుసారంగా మనకి ప్రతిఫలం దొరుకుతుంది. మనం కష్టం పడితే మనకి మంచి ప్రతిఫలం. మనం కష్టం పడక మనము సోమారిగా ఒక ఇదిగా ఉంటే మనకి ఏం దొరుకుతుంది? సో భగవంతుడు ఇది కర్మ మీమాంస థియరీ అని చెప్తారు. సామాన్య ఇప్పుడు భౌతికవాదులు, మెటీరియలిస్ట్ వాళ్ళు అదే ఆలోచన, మీరు శ్రమించండి దీనిగా మీకు ఫలం దొరుకుతుంది, మీకు డబ్బులు దొరుకుతుంది, ఒక పెద్ద గొప్ప స్థానం దొరుకుతుంది అని వాళ్ళు చెప్తారు. సో కృష్ణుడు అలాగనే వాళ్ళ తండ్రికి, మేము వైశ్యులు, మనము కష్టపడి మనం జీవనం చేస్తున్నాము, మనం గోరక్షణలు చేస్తున్నాము, ఇంకొకటి చేస్తున్నాము, దాని నుండి మనకు ఇవంతా ఉంది, ప్రకృతి నుండి మనకి సహాయం ఉంది. సో అప్పుడు లేదు నంద మహారాజు లేదు ఇది కాదు, ఇది దేవతలు ఉన్నారు, వాళ్ళ అనుగ్రహం నుండి మనకి దొరికేది, వాళ్ళ ఒక ఆశీర్వాదం నుండి దొరికేది. సో ఇదనే వాళ్ళు చెప్తేనో భగవంతుడు శ్రీకృష్ణుడు అంత దాన్ని కర్మమీమాంస థియరీ అని చెప్పారు. కర్మమీమాంస అంటే మనం చేసే యాక్షన్ నుండి మనకు రియాక్షన్ దొరుకుతుంది. భగవంతుడు ఏమి దాంట్లో, భగవంతుడిది ఏమి చేతులు లేవు అని ఒక సిద్ధాంతం లేదు. అది ఈ మన కర్మం ఉంటేనో దాన్ని అనుగ్రహించేది విడిచేది అది భగవంతుడికి విడిచింది, ఇది మన చేతిలో లేవు. సో అదే కామన్ ఎగ్జాంపుల్ ఎప్పుడు మన ప్రభువు గారు వాళ్ళకి చెప్పేది, మనము మీకు ఉండొచ్చు, మీరు ఒక పెద్ద ఒక కంపెనీలో పని చేస్తుండొచ్చు, ఆ పని చేసినప్పుడు మీకు ప్రతి మంత్ రెగ్యులర్ శాలరీ వస్తుండొచ్చు, అంటే ప్రతి ఎవ్రీ సంవత్సరము మీకు ఇంత రోజులు హాలిడేస్ అని ఉండొచ్చు. అవుతేనో మీరు ఆ లీవ్ అప్లై చేసేటప్పుడు ఆ బాస్ మీకు ఎవరున్నారో వాళ్ళ పర్మిషన్ కావాలి. మీకు ఉండొచ్చు 30 days లీవ్ ఉండొచ్చు, మీరు అయితే 4 రోజులు లీవ్ అడిగితేనో మీ బాస్ దాన్ని వాళ్ళు అనుగ్రహించకపోవచ్చు, అది వాళ్ళ డిస్క్రిప్షన్ ఉంది. సో అలాగుననే ఈ కర్మ సిద్ధాంతం అని ఉంటేనో, మనం చేసే ఒక కార్యం పైన మనకి కర్మఫలం దొరికితేనో భగవంతుడు పరమాత్ముడు ఒక శాంక్షన్ ఉంది. ఆ శాంక్షన్ నుండి మనకు లీవ్ ఎట్లా బాస్ మనకి ఒక కంపెనీలో లీవ్ శాంక్షన్ చేస్తారు, అలాగని శ్రీకృష్ణుడు మనకి రావాలంటే ఒక పుణ్యకర్మ ఫలమో పాపకర్మ ఫలమో అది మన చేతిలో లేదు, అది భగవంతుడా ఇది కంట్రోల్లో ఉంది. సో ఈ కర్మ మీమాంస అనేది కేవలం కర్మం నుండి మన కర్మ కార్యాల నుండి దొరుకుతుంది అని కాదు అని నంద మహారాజు కొంత ఎక్స్ప్లెనేషన్తో ఇస్తారు. అవుతాను శ్రీకృష్ణుడు వినాడు. భగవంతుడు అంటే ఆ ఇంద్రుడు కొంత గర్వంగా ఉన్నారు, వాళ్ళని శిక్షించాలి, వాళ్ళకి వాళ్ళకి జ్ఞప్తి చేయాలి అనే విధంగా భగవంతుడు ఇంద్రుడు అన్ని వైపు వర్షం తెప్పిస్తారు, అన్ని ఎక్కడ అవసరం లేదు, సముద్రంలో అవసరం లేదు అక్కడ కూడా వర్షం వస్తుంది. ఇంకొక వైపు రాయిలు బండలు దానిపైన ఎలా వర్షం అక్కడ కూడా తెప్పిస్తాడు. సో ఇంద్రుడు దీన్ని వినాలి, ఇంద్రుడికి ఇంకా చాలా ఒక కోపం రావాలి అనే విధంగా భగవంతుడు మాట్లాడతాడు. సో ఫైనల్ గా నంద మహారాజు కృష్ణుడు సర్వాకర్షక. సో కృష్ణుడు
వాడి మాట ఇది కాదు, అయింది, నేను చేస్తాను, నువ్వు చెప్పినట్లే ఇంకొక యజ్ఞ చేస్తాను నువ్వు చెప్పినట్లు. మనకు ఈ గోవులు చాలా ఇంపార్టెంట్, మనకు ఈ గోవర్ధన గిరి చాలా ఇంపార్టెంట్. అంటే గోవర్ధన యాక్చువల్లీ గోవర్ధన భగవంతుడు విస్తరణ అని ఒక విధంగా భగవంతుడు భక్తుడు అని చెప్తారు, ఒక విధంగా భగవంతుడే అని చెప్పేది ఉంది. భగవంతుడే విస్తరించి ఆ రూపం ధరించినది గోవర్ధన గిరి. సో భగవంతుడు శ్రీకృష్ణుడు ఇది చేసే అవసరంలో ఇంద్రియగ్రము మీరు గో పూజ చేయండి, ఈ గోవర్ధన పూజ చేయండి అని చెప్తారు. సో నంద మహారాజు అయింది, అలాగే చేస్తాను నేను. అయితే ఇప్పుడు ఇది అయిపోని, ఇంద్ర యజ్ఞ ఆల్రెడీ అరేంజ్మెంట్స్ అంతా అయింది, వ్యవస్థలు అయింది, ఇది ఫినిష్ అయిన తర్వాత చేస్తాను. సో కృష్ణ లేదు లేదు లేదు, అంత సమయం మనకు లేవు, ఇది మోర్ ఇంపార్టెంట్, ఇది అర్జెంట్, ఇది ఇప్పుడే చేయాలి అని కృష్ణుడు అంత ఇంద్ర పూజకి ఇంద్ర యజ్ఞకు ఉండే అన్ని రిసోర్సెస్ అన్ని యజ్ఞ సామాగ్రిలు అంతా కూడా డైవర్ట్ చేసి గోవర్ధన పూజ చేపిస్తారు. సో యాక్చువల్లీ మొదటిగా మోస్ట్ ఇంపార్టెంట్ ఇప్పుడు కూడా కృష్ణ కాన్షియస్నెస్, కృష్ణ చైతన్యం మోస్ట్ ఇంపార్టెంట్. కృష్ణుని నేరంగా పూజించేది, కృష్ణుని సేవించేది, అది ముఖ్యం, అది ఫస్ట్. తర్వాత వేరేదాన్ని కూడా ఒక విధంగా గీతాలో భగవంతుడు చెప్పేది ఇదంతా అవిధిపూర్వకం. కామైస్తైస్తైర్హృతజ్ఞాన ప్రపద్యంతే అన్య దేవత. సో ఇది అవసరము లేదు. ఇది అకామ సర్వకామో వా మోక్షకామా ఉదారది తీవ్రేణ భక్తి యోగేన యజేత పురుషం పరం. సో కృష్ణుడు యథాతరోర్మూల నిషేచనేన తృప్త్యంతి తత్స్కంద భుజోపశాఖ. సో భగవంతుడు ఒక చెట్టుది ఇది రూట్స్ ఉన్నట్లు. సో ఆ రూట్స్ కి మేము నీళ్లు పోస్తే ఆటోమేటికలీ ఆ శాఖ ఉపశాఖ దాని రెమ్మలు కొమ్మలు అన్ని దానికి కూడా చేరుతాయి. లేకుంటే మన దేహానికి మనము కడుపుకి ఆహారం పెడితే అన్ని ఇంద్రియాలకి కళ్ళు చెవులు చేతులు కాళ్ళు అన్ని కూడా శక్తి పోషణ జరుగుతుంది. సో మేము ప్రత్యేకంగా ఏదైనా మనము ఆహారము ఇంకా వేరే ఒక వేళ్ళకి ఇవ్వాలి, కళ్ళకి ఇవ్వాలి, వెంట్రుకలకి ఇవ్వాలి అవసరం. సో అలాగా దేవతలు అంటే కృష్ణుడ సేవకులే. సో కృష్ణుని సేవించితే వాళ్ళకి సేవించినట్లే. యస్మిన్ తుష్టే జగత్తుష్టం. సో భగవంతుడి సంతృప్తి చేస్తే అంత సమస్త జీవులు వాళ్ళకి సంతృప్తి చేసినట్లే, అంత దేవతలకు చేరి చేసినట్లే. సో ఈ యొక్క తత్వాన్ని భగవంతుడు ఇంకా నిరూపించేదానికి కూడా ఈ యొక్క లీల, ఈ గోవర్ధన గిరిధారిగా లీల భగవంతుడు అరేంజ్ చేసింది ఇది. సో ఇప్పుడు వస్తుంది, ఇప్పుడు వెడ్నెస్డే, వచ్చే వెడ్నెస్డే. సో ఇది ఒక పెద్ద పండుగ. ఇది గోవర్ధన పూజ, గోపూజ ఆ రోజు. సో భగవంతుడే మనకి చూపినట్లు మనం దీన్ని ఫాలో చేయాలి దీన్ని. ఓకే, ఇంకా 2 శ్లోకాలు ఉన్నాయి. ఓకే, రేపు మోహన్ రావు క్లాస్ తీసుకుంటారు, వాళ్ళు ఫినిష్ చేస్తారు అనుకుంటా. ఓకే, హరే కృష్ణ. అందరు